దీపం వలె వెలుగుచుండు వరకు సిహోను పక్షమందు నేను మౌనంగా ఉండను, యెరూషలేము పక్షమందు నేను ఊరుకుండను. దేవునికి స్తోత్రం, హల్లెలూయా. సిహోను నీతి సూర్య అనే వల్లే. ఇప్పుడు దేవునికి మహిమ పొద్దున్న లేస్తే ఎండ వచ్చినప్పుడు ఒక్కరికి కనిపిస్తుందా? ఎంతమంది కనిపిస్తుంది? అందరికీ కనిపిస్తుంది, భూమి మీద ఉన్న వాళ్ళకు. అందుకే నీతి సూర్యుడు ప్రకాశించినప్పుడు ప్రతి ఒక్కరికి కనిపించాలి. కానీ నీతి సూర్యుడిని ఆస్వాదించకుండా లోకం ఆయనను తునీకరిస్తుంది, లోకానికి వద్దనుకుంటుంది. రక్షణ దీపము వలె, దేవునికి స్తోత్రం, వెలుగుచుండవాలి. కానీ రక్షణ దీపము ఎక్కడ? సంఘంలోనే వెలుగుతుంది, బయట ఎక్కడ వెలగట్లేదు. దేవుడికి మహిమ కలుగును. వెలగాలి. రక్షణ దీపాన్ని, రక్షణ కవచంగా ప్రతి కుటుంబానికి దేవుడు అనుగ్రహించిన ఆధిక్యతని లోకం పోగొట్టుకుంటుంది, లోకం వద్దనుకుంటుంది. కానీ లోకంలో ఉన్నవన్నీ కూడా నేత్రాశ, జీవపు డంబము, అవి పనికిరానివి దేవుని జీవితంలోకి. అవి ఏవి కూడా ఎంటర్ అవ్వవు. దేవుడికి స్తోత్రం. యెరూషలేము పక్షంన నేను ఊరుకున్నాను. రోషం కలిగిన దేవుని మనం కలిగి ఉన్నాం కాబట్టి ఆయన కొరకు రోషం కలిగి మనం ప్రార్థించినప్పుడు, ఆయన కొరకు రోషం కలిగి మనం స్వార్థ ప్రకటించినప్పుడు దేవుడు మన జీవితాల్లో సమస్తం చేయడానికి ఎంతగానో ఆయన గొప్ప కార్యాలు చేస్తుండ్రు. రాజులందరూ నీ మహిమను చూచెదరు. యెహోవా నియమింపబో కొత్త పేరు. నువ్వు ఎప్పుడైతే ఆయన కొరకు నిలబడతావో ఆయన కొత్త పేరు ఇద్దాం అనుకుంటున్నావు. ఆయన కొరకు నువ్వు పనిచేసినప్పుడు కొత్త పేరు, ఆయన కొరకు నువ్వు జీవించినప్పుడు కొత్త ఆశీర్వాదాలు, కొత్త సంతోషం, కొత్త సమాధానం, కొత్త కృప ఆయన నీకు అనుగ్రహిస్తుండు. ఇప్పటి వరకు ఉన్న కృప కంటే అధికమైన కృప, మేలు, ఎక్కువైన కృపని దేవుడు నీ జీవితాలు విస్తరింపజేయడానికి ఆయన కొరకు నువ్వు జీవించినప్పుడు, సిహోను పక్షాన నువ్వు హల్లెలూయా దేవునికి స్తోత్రం పనిచేసినప్పుడు, సిహోను పక్షాన నువ్వు నిలబడినప్పుడు దేవుడు సిహోనులో నుండి నిన్ను ఆశీర్వదిస్తాడు. దేవునికి మహిమ కలుగును గాక. హల్లెలూయా. తండ్రి యేసయ్యా నీకు వందన స్తోత్రాలు. గొప్ప దేవ, ఆశ్చర్యకరణ ఆలోచనకర్త నీకు స్తోత్రాలు. నీ బిడ్డలందరినీ దీవించండి, ఆశీర్వదించండి. మీ దయగలిగిన హస్తాలకు అప్పగించుకుంటున్నాం. నీ కొరకు రోషం కలిగి పనిచేసే కుమారులుగా నీ బిడ్డలను ఆశీర్వదించి, దీవించి, అభిషేకించి నడిపించండి తండ్రి. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్.